เจ้าให้เฮ็ดหยังให้ลงมือปฏิบัติตามนะ บ่แม่นเชื่อซื่อๆ เด้ เชื่อแล้วให้ลงมือปฏิบัติตาม มันจั่งเข้าใจตาม เห็นตาม รู้ตามเด้ ฉะนั้นสิ่งเหล่านี้นะ เฮาเฮ็ดมาหลายภพหลายชาตินะ เฮ็ดมาตลอด จนได้มาต่อบุญในภพชาตินี้แหละ ตอนนี้สิเที่ยงคืนแล้ว ผู้ใดอยากนอนก็เตรียมตัวเด้อนะ เตรียมตัวเอวังนะ อาตมาแนมเห็นเริ่มตูดเข้าหาเสาแล้วนะ เสาเต็นท์ ทีแรกนั่งอยู่ห่าง เอาไปมาตูดเข้า ตูดเข้า ยับเข้า ยับเข้า เริ่มแล้วหาที่พึ่ง ที่พึ่งของเฮามีหยังแหนว สวดมนต์คู่มื้อเลยเนาะ เช้ากะสวด แลงกะสวด พุทธังสรณังคัจฉามิ บ่ ข้าพเจ้าถือเอาพระพุทธเจ้าเป็นสรณะ เป็นที่พึ่ง ที่ระลึก แม่นบ่ ธัมมังสรณังคัจฉามิ ข้าพเจ้าถือเอาพระธรรมเจ้าเป็นที่พึ่ง ที่ระลึกเด้ สังฆังสรณังคัจฉามิ ข้าพเจ้าถือเอาพระสังฆเจ้าเนาะ เป็นที่พึ่ง ที่ระลึก โอ้ บัดนี้ที่พึ่งสุดท้าย ข้าพเจ้าถือเอาเสาเต็นท์เป็นที่พึ่ง ทนบ่ไหวแล้วเด้ซะ เอาพระพุทธพระธรรมพระสงฆ์เอาบ่อยู่ โงกเงก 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 ปานเสาสิล้มนะ เต็มที่กับตูดหาเท่านั้นตัวนะ เสาเต็นท์นะ ก็ใช้ได้ดีอยู่ดอกยาย ใช้ไปโลด บ่ได้ห้ามเด้อ เว้านี่ก็บ่ได้ห้ามเด้อนะ ใช้ได้ดียาย อย่างน้อยๆ มันก็ช่วยเราคลายปวดหลังได้นะ ใช้โลด บ่เป็นหยัง บ่เป็นคือเขาเว้าดอก เป็นกับแก้เฝ้าเสาเต็นท์น่ะ บ่เป็นดอก เพราะหยัง มื้ออื่นเขาก็รื้อ คันเสาศาลาซะบ่แน่ มันบ่ได้รื้อไปไสนะ เอาโลด พิงไป เจ็บหลังปวดแอวก็นี่ล่ะ ที่ถากที่เทือไปตามเสาเต็นท์นั่นล่ะ บ่เป็นหยัง บ่ได้ผิดนะ ขนาดเขาเจ้านอนไปก็ยังบ่ได้ผิดเนาะ แฮงเต็กกว่าเฮาอีกแม่นบ่ เอา สู้กันไปนะ จนกว่ามันสิม่มแจ้งพุ้นละนะ อีก 6 ชั่วโมงยายนะ อีก 6 ชั่วโมงก็แจ้งนะ ตอนนี้อีก 1 นาทีก็เที่ยงคืน 6 ชั่วโมง บ่โดนดอก เพราะว่าอาตมาเชื่อว่า มีแต่ระดับมืออาชีพทั้งเบิดนั่งอยู่นี่นะ ผู้นั่งก็นั่งมืออาชีพ ผู้นอนก็นอนมืออาชีพคือกันทุกงาน ไปงานใดก็นอนทุกงานเนาะยาย นอนเป็นปกติ นอนโลดนะ บ่ได้เสียได้แต่บอก บัดนี้ยามครูบาอาจารย์องค์ต่อไปเพิ่นมาเทศน์ เอ้า แม่ออกคือนอนเบิดแล้วนะ สิมาโทษอาจารย์ปริชาติบ่ได้เด้นะ คนเฮานี่ อินทรีย์บารมีนี่มันแตกต่างกันนะ สิให้มันได้คือกัน สิให้มันดีส่ำกันบ่ได้ดอกนะ ปฏิบัติส่ำกันก็จริง เวลานี่ 24 ชั่วโมงนี่ปฏิบัติคือกัน เดินจงกรม นั่งสมาธิคือกันหมด แต่ผลที่ได้น่ะต่างกัน เพราะหยัง เพราะบุญที่สะสมมามันบ่เท่ากันนะ เพราะฉะนั้นผลมันจึงแตกต่างนะ ผู้หนึ่งมีของเก่า เข้าใจได้ไวกว่า เข้าถึงได้เร็วกว่า ย้อนหยัง ผู้หนึ่งมีของเก่า ของเขามันเฮ็ดมาหลายแล้ว สิเต็มแล้วนะ มันก็เลยแป๊บเดียวนะ ฟื้นฟูของเก่าแป๊บเดียว อีกผู้หนึ่งนี่เพิ่งเกิดนะ เพิ่งมาเฮ็ด เพิ่งมาปฏิบัติ เพิ่งมาทำ โอ้ย สิให้เข้าใจคือผู้ที่เขามีของเก่า มันก็เป็นไปบ่ได้แล้วนะ เป็นไปบ่ได้นะ ถ้าเข้าใจเรื่องกรรม เข้าใจเรื่องเหตุเรื่องผลนะ เป็นไปบ่ได้นะ ต้องยอมรับความจริงนะ ฉะนั้นอินทรีย์เฮาจึงแตกต่างกัน ผู้หนึ่งทนได้ ผู้หนึ่งก็ทนบ่ได้นะ ทนบ่ได้ก็พักนะ พักแล้วก็ลุกขึ้นมาใหม่ สู้ต่อใหม่ ขอให้มีกำลังใจในการต่อสู้แค่นั้นเองนะ มีกำลังใจเฮาก็สิเฮ็ดได้ทำได้นะ อดได้ ได้ย้อนหยัง ได้ย้อนการสั่งสม ได้ย้อนการพากเพียรพยายามนะ บ่ท้อแท้ท้อถอย นั่นแหละ มันจั่งเกิดจั่งเป็นจั่งได้เนาะ ฉะนั้นซุมเจ้าก็อดเอานะ อดทุกงานนั่นแหละ เจอกันทุกงานก็อดทุกงาน แต่ก็สู้ซนไปได้ ได้ยินข่าวครูบาอาจารย์นะ ท่านพระอาจารย์นิคม มรณภาพเนาะ อาตมาก็เกิดความเสียใจอยู่นะ เพราะว่าได้เจอกันบ่โดนปานใดอะนะ อยู่วัดพระครูหมอนนะ ก็ได้คุยกันอยู่ แป๊บเดียวไปแล้วยายนะ โอ้ ความตายนี่ แขวนคอทุกบาทย่างอีหลีเด้นะ มันบ่คือเสื้อขาวเด้ ความตายบ่คือเสื้อขาว มันบ่ได้เหนียวแน่น ดึงไว้ได้ขนาดนั้นนะ มันเป็นคือเชือกด้าย เชือกด้ายสายสิญจน์เฮานี่นะ ถกน้อยเดียวมันก็ขาดปุ๊ดโลด บ่จำเป็นต้องเอาไฟมาลน บ่จำเป็นต้องเอามีดมาตัดนะ แค่กระชากบาดเดียว ตึ๊ก ขาด ความตายนี่ก็คือกันนะ จักไผสิไปก่อน จักไผสิไปหลัง เฮาบ่สามารถหยั่งรู้ได้นะ ว่าเฮาสิได้อยู่โดนปานใด มีอายุฮอดจักปี บ่สามารถหยั่งรู้ได้นะ แต่ว่าสิ่งที่เฮาบ่รู้นะ ก็บ่เป็นหยังนะ ขอแต่ว่าเฮาเป็นผู้บ่ประมาทนะ ก็พอนะ บ่ประมาทในบุญนะ บ่ประมาทในธรรมนะ บ่ประมาทเจ้าของนะ บ่ประมาทในอายุนะ บ่ประมาทในสติปัญญานะ ของเจ้าของ และของผู้อื่นนะ ก็ถือว่าใช้ได้นะ เพราะหยัง เพราะว่าคนดีนะ ก็กลับกลายเป็นคนชั่วได้ คนชั่วก็กลับกลายเป็นคนดีได้ คนรวยกลายเป็นคนจนได้ คนจนก็สามารถรวยได้คือกันนะ โลกนี้เป็นแบบนี้กลับไปกลับมานะ บ่มีหยังเที่ยงแท้แน่นอน อันนี้เป็นเรื่องของกฎธรรมชาติ เรียกว่าอนิจจังนะ เกิดขึ้นตั้งอยู่ดับไปนะ กฎของธรรมชาตินะ แต่ที่ดีที่สุดคือเฮาบ่ประมาท และก็เฮาทำประโยชน์นะ ให้ได้มากที่สุด เท่าที่เฮาสิมากได้ ในภพชาตินี้นะ ในขณะนี้ ในเวลานี้นะ บ่ต้องไปพูดถึงเวลาอื่น มื้ออื่น เดือนอื่น ปีอื่น หรือชาติอื่นนะ เอาปัจจุบันนะ เฮ็ดปัจจุบันให้ดีที่สุดก็พอ ส่วนเรื่องอนาคตนะ สิเป็นแบบใดก็แล้วแต่กรรมนะ ที่เฮาเฮ็ดเฮาทำนะ แต่ปัจจุบันเฮาก็สร้างกรรมดีเพื่อหยัง เพื่อว่า ให้กรรมดีนี่ไปกำหนดชะตากรรม ไปกำหนดอนาคตของเฮานะ เฮ็ดดีเอาไว้ ความดีนี่บ่หายไปไสนะ ติดตามโตเฮาไปตลอดนะ ทุกภพทุกชาตินะ จนกว่าเฮาสิเข้าถึงพระนิพพานพู้นแหละ คันเฮาเฮ็ดดีได้ตลอดนะ แต่เว้าก็เว้าสาธุนะ ในความเป็นจริงของโลกใบนี้ ในความเป็นจริงของการเกิด การแก่ การเจ็บ การตายเนี่ย หลายภพหลายชาติของไทเฮาและท่าน ดีก็เฮ็ดมา ชั่วก็เฮ็ดมา เฮ็ดมาเบิดนะ ทั้งดีทั้งชั่วเฮาเฮ็ดมาเบิด คือการเกิดของเฮานี่ พระพุทธเจ้าบอกว่า เฮาทุกท่านทุกคนนี่ ผ่านการเกิดเป็นสิ่งต่างๆ มาแล้วนับชาติบ่ได้ เกิดเป็นหยังก็นับตั้งแต่พระพรหม เกิดเป็นพรหมแล้วไล่ลงมา สูงสุดนะ คือพรหม พระพรหมนะ อรูปพรหม ไล่ลงมาเป็นรูปพรหม ไล่ลงมาเป็นเทวดานะ ไล่ลงมาอีกมาเป็นมนุษย์นะ ไล่ลงไปอีก ต่ำจากมนุษย์ลงไปก็เป็นเปรต อสุรกาย สัตว์นรก สัตว์เดรัจฉาน เฮาเป็นมาหมดคุอย่างนะ มนุษย์นี่เป็นหยังแน่ มนุษย์เนี่ยเป็นได้ทั้งพระเจ้าจักรพรรดินะ พระเจ้าจักรพรรดินี่เคยเป็นนะ เป็นพระมหากษัตริย์ เป็นราชามหากษัตริย์เนี่ย เคยเป็นมาเบิดนะ เป็นเศรษฐีนะ เป็นคนรวยนะ ก็เคยเป็นมาเบิดนะ เพราะหยัง เพราะการเกิดของเฮาเนี่ยมันนับบ่ได้นะ พระพุทธเจ้าบอกว่าการเกิดของสัตว์ทั้งหลายนี่ หาเบื้องต้น ท่ามกลาง ที่สุดไม่ได้นะ เป็นอเนกชาติ คือนับบ่ได้นะ การเกิดของเฮานี่ ตายแล้วเกิด เกิดแล้วตายอยู่นี่ วนไปวนมาอยู่นี่นะ เหมือนคือกันกับปูในกระด้งนะ ปูในขอบอ่างนะ ไต่อยู่หั่นแล้ว จักสิออกไปทางใด บ่มีทางให้ออก ก็เลยจำเป็นต้องวนอยู่หั่นนะ วนเกิด วนตาย ภพแล้วภพเล่า ชาติแล้วชาติเล่านะ เป็นพ่อ เป็นแม่ เป็นพี่ เป็นน้อง เป็นผัว เป็นเมียนะ เป็นเพื่อน เป็นศัตรู คู่อาฆาตนะ สลับไปสลับมานะ อยู่จั่งซี้แหละนะ แต่ว่าเฮาบ่เคยเป็นอยู่แนวเดียว คือเป็นอริยะนะ เฮาบ่เคยเป็น เฮาบ่เคยพบ เฮาบ่เคยพ้อ ในการเกิดแต่ละชาติ แต่ละทีแต่ละเทื่อนะ บ่เคยพ้อเลย คือคำว่าอริยะนะ บ่เคยเป็น เพราะหยัง เพราะว่ามันบ่ได้เป็นได้ง่ายๆ นะ มันต้องอาศัยการสั่งสมนะ การอบรมบ่มเพาะนะ บ่ได้เป็นได้ง่ายๆ นะ แต่ถ้าไผเป็นแล้วก็อนุโมทนาสาธุกับท่านผู้นั้นหลายๆ เลย เพราะเป็นสิ่งที่ทำได้ยากนะ เป็นสิ่งที่ประเสริฐสูงสุดในทางพระพุทธศาสนา ประเสริฐสูงสุดในบรรดาสามแดนโลกธาตุนะ ไผได้ฮู้ได้เข้าใจได้เข้าถึงในสิ่งเหล่านี้ ก็สาธุอนุโมทนานำ แต่ว่าเฮาท่านทั้งหลายยังบ่ทันได้เข้าถึง ก็เลยเป็นว่าเฮาต้องเรียนรู้ ฝึกฝน อบรม และก็สั่งสมนะ สั่งสมเพื่อให้เข้าถึงนี่แหละ เขาเรียกว่าทางมรรค มัคคา มัคคะนะ คือทางของการปฏิบัตินะ เฮามาเรียนรู้ทางของการปฏิบัติ ในทางพุทธศาสนานะ ก็บ่ออกนอกสามอย่างคือเก่าละนะ ทาน ศีล ภาวนา มันเป็นทางไป ทางฮ่อมเดียวนี่แหละ ร่องทางเดียวนี่แหละ ที่จะเข้าถึงสิ่งเหล่านั้น ย้อนหยัง ย้อนการสะสม สั่งสมนะ เฮ็ดเรื่อยๆ เฮ็ดดุๆ เฮ็ดไปตลอด บ่ได้ว่าแค่ชาตินี้ชาติเดียวนะ ชาติต่อๆ ไปก็ต้องไปเฮ็ดอีก เฮ็ดต่อไปเรื่อยๆ จนมันถึง จนมันได้ พู้นเด้นะ ไม่ง่ายนะ ถ้าง่ายเราคงไปกันหมดแล้ว แม่นบ่ยาย ถ้าง่ายเฮาคงเข้าถึงกันเบิดแล้ว การเป็นอริยะเนี่ยไม่ง่าย แต่นะ ก็ไม่ได้ยากเกินวิสัยของมนุษย์นะ เพราะพระพุทธเจ้าไม่ทรงสอนในสิ่งที่เกินวิสัยของมนุษย์ บ่ทรงสอนในสิ่งที่เกินวิสัยของสัตว์ ที่สิล่วงรู้และเข้าใจได้นะ พระพุทธเจ้าบ่สอน ที่พระพุทธเจ้าสอนคือ สอนในขอบเขตวิสัยของมนุษย์สิทำได้ จึงเอามาสอน เพิ่นเปรียบเทียบแนวใด เพิ่นเปรียบเทียบเหมือนใบไม้ในกำมือนะ กับใบไม้ในป่านะ ใบไม้ในป่ามันมีเยอะมีมาก นับประมาณไม่ได้นะ แต่ว่าก็บ่สามารถเอามาใช้ประโยชน์ได้นะ พระพุทธเจ้าจึงคัดเลือกเฟ้น ย่อย่นให้เหลือแค่ใบไม้ในกำมือนะ ใบไม้ในกำมือเดียวนั่นแหละเป็นประโยชน์ สามารถเอามาสอน สามารถเอามาใช้ ให้เกิดประโยชน์ในการชำแรกแหกแทงกิเลสได้ เรียกว่าสามารถให้เวไนยสัตว์นะ ได้ยินได้ฟังแล้วเข้าใจตาม รู้ตาม เห็นตาม ปฏิบัติตามนะ สิ่งนี้ต่างหากที่พระพุทธเจ้านำมาสอนนะ สิ่งที่เป็นประโยชน์ ส่วนใบไม้ในป่ามีหลายนะ ถ้าสิเอามา มันก็เป็นการ มันเฟือนะ มันเยอะไป มันเฟือ ฟั่นเฟือนะ บ่เกิดประโยชน์ เกิดความสับสน คันเว้าอีกนัยหนึ่งคือเกิดการเนิ่นช้านะ เนิ่นช้าในการปฏิบัติ เนิ่นช้าในการฮู้ การเข้าใจ การเข้าถึงนะ ก็เลยบ่เอาสิ่งเหล่านั้นมา เลยตัดออกไปนะ เอาแต่สิ่งที่เป็นประโยชน์อีหลี สามารถประพฤติได้ ปฏิบัติได้ และเห็นผลได้นะ บ่หลงทางนะ ไม่หลงทางนะ ถ้าไผปฏิบัติตามก็บ่หลงทาง เอา หัวมันหนักก็นอนลงไป ไผบอกอยากมีหัวเนาะ ฟังเทศน์ไปคันได้หัวน่ะไปแฮ่งคักเลยเนาะยายเนาะ หัวเดียวนี่ละนะ แต่หากอยากได้หลายหัวนะ คันหัวหลายๆ แน่ก็ซื่น คันหัวน้อยแล้วก็บ่อยากซื่นปานใดเนาะยาย หนักหัว แฮ่งดึกแฮ่งน้อยลง กาแฟไปทางใดน้อ มาบริการแหน่เด้อ กาแฟเอ้ยนะ แม่ออกผู้ส่งกาแฟน่ะนะ มาเสิร์ฟแหน่กว่านะ อย่าปะให้แม่ออกพ่อออกตายดับบ่ได้นะ พระครูบาอาจารย์มาเทศน์องค์ต่อไป สิบ่มีไผนั่งฟังเทศน์ได้ มาบริการดุๆ ไปเห็นบางบ่อนนะ โอ้ย เสิร์ฟอยู่หั่นละ กัณฑ์แรกก็เสิร์ฟ กัณฑ์ที่สองก็เสิร์ฟกาแฟนะ วนอยู่หั่นละ แต่คนพัดหลายๆ อยู่หั่นน่ะ นักปฏิบัติธรรม อยู่ได้เบิดคืนซอดแจ้งนะ ก็สิบ่ซอดได้จั่งใด ชั่วโมงหนึ่งสามแก้วสี่แก้วกาแฟนะ กินเต๊ก ผู้กินได้กินเต๊กนะ เว้าขอโทษขออภัย เดี๋ยวก็ลุกไปเข้าห้องน้ำ เดี๋ยวก็ลุกไปเข้าห้องน้ำอยู่หั่น กินเข้าไปเต๊กนะ กาแฟแหน่ เครื่องดื่มแหน่ อยู่ได้เบิดคืนยาย อยู่ได้ย้อนหยัง อยู่ได้ย้อนกิน แต่อยู่นี่บ่มีให้กิน ก็เลยอยู่บ่ได้ นอนซ้ำเฮ็ดกึ่งดื่นอยู่ ฮะ แม่นบ่ยาย มีอยู่บ่บ่องบริการกาแฟนะ โอ้ มีอยู่เนาะ แต่รุ่นลุกไปส่งเองเนาะ มันต้องมีคนส่งให้แม้ เสิร์ฟอย่างดี ยิ้มพร้อมนะ มันจั่งซื่น มันจั่งตื่นนะ มันจั่งสดใสนะ อยู่ได้เพราะกาแฟนะ อันนี้ก็เว้าถึงซื่อๆ ดอกนะ อยู่ได้ก็เป็นบุญของเฮา อยู่บ่ได้ก็เป็นบุญของเฮาคือเก่าหั่นละนะ บ่ไปทางใดดอกนะ เบิดเวลาละบ่นี่ เที่ยงคืน 15 นาที แม่นบ่ท่านพิธีกร อีก 5 นาทีเนาะ 12 นาทีครบชั่วโมงบ่ โอ้ 12 นาทีครบ 1 ชั่วโมง เว้าไปเว้ามา แป๊บเดียวเนาะ สิพอชั่วโมงละ แม่ออกเด้ เป็นจั่งใด รู้สึกว่าแป๊บเดียวอยู่บ่ หรือว่าโดนโพด ทรมานโพดนะ ผู้เว้าเนี่ยพอน้ำตาแตก แต่แขกอยู่ทางใต้พออยากหอบสาดหนีพุ้นบ่ ฟังโดนหลายก็เบื่อเด้ สิว่าเนาะ ผู้มีบุญนะ ผู้มีบุญย่อมไม่อิ่ม ไม่อิ่มต่อบุญนะ ในการทำบุญ และไม่อิ่มต่อธรรมนะ ผู้ใดมีบุญสิบ่อิ่มในการฟังธรรม บ่ฮู้สึกอิ่ม บ่ฮู้สึกพอนะ แม้กระทั่งการเฮ็ดบุญนี่ก็บ่อิ่มบ่พอ อันนั้นคือผู้ที่เขาสั่งสมบุญมาหลายนะ บ่อิ่ม บ่มีคำว่าเต็มนะ พร่องอยู่เสมอ คือการฟังธรรมนี่คือกัน ถ้าไผว่า โอ้ย เต็มแล้วในสมองนี่ ฮู้จักเบิดแล้ว ครูบาอาจารย์องค์ใดเทศน์ก็ฮู้จักเบิด เพิ่นสิเว้าไปแนวใดก็ฮู้จักเบิดนะ ถามว่าฮู้จักน่ะดีบ่ ดีนะ แล้วฮู้จักแล้วล่ะเข้าถึงหรือยัง สำคัญตรงนี้ว่าเข้าถึงหรือยัง เฮ็ดได้หรือยังนะ ถ้าเฮ็ดได้ในสิ่งที่เพิ่นเว้ามาเนี่ยก็ถือว่าสุดยอดนะ ผู้เฮ็ดได้แท้ๆ เพิ่นก็บ่อิ่มคือกันเด้ บ่อิ่มในการฟัง บ่อิ่มในการศึกษา บ่อิ่มในการเรียนรู้ เป็นเหมือนแก้วที่มีน้ำพร่องอยู่นะ มันสิบ่เต็ม มันสิบ่ล้นนะ ผู้ที่มีธรรมคือกัน เพิ่นสิเป็นคือแก้วน้ำนี่ที่พร่องอยู่ พร้อมที่จะให้คนอื่นมาเติมน้ำเข้าไปได้เสมอ พร้อมที่สิรับฟังทัศนคติ ความเห็น ความฮู้ ความเข้าใจ หรือธรรมะข้อใดๆ ข้อใดข้อหนึ่งก็ตาม ตั้งแต่เบื้องต้น ท่ามกลาง ที่สุด ธรรมะต่ำที่สุด พื้นๆ เลย คิหิปฏิบัติ เพิ่นก็ฟังได้ ธรรมะสูงที่สุดนะ คือการปฏิบัติเข้าถึงนะ อริยมรรค อริยผล เพิ่นก็ฟังได้ จั่งซี้นะ บ่มีคำว่าอิ่มว่าเต็มนะ บ่มีอีโก้นะ ว่าเจ้าของคักนะ ว่าเจ้าของเก่ง ว่าเจ้าของแน่นะ ถ้าพูดจั่งซี้ เฮ็ดจั่งซี้ได้ก็ถือว่าเป็นผู้เจริญนะ ผู้รู้ดีเป็นผู้เจริญนะ แม่ออกก็ฟังได้อยู่ตั๊วเนาะ องค์ใดมาเทศน์ก็ฟังได้เบิดแม่นบ่ ใจหั้นนะ หูนี่มันมีหน้าที่ฟังอยู่แล้วล่ะนะ ไผมาเว้าก็ต้องฟังหู บ่อยากฟังปานใดมันก็บ่ดับให้ดอกหูนี่ ได้ยินเบิด แต่ว่าพี้ประตูพี้ ประตูใจพี้สำคัญ ว่าได้ยินแล้วรู้สึกแนวใด พอใจอยู่บ่ ในการฟังนะ หรือฟังแล้วตะขิดตะขวงใจนะ บ่อยากฟัง โอ้ย ขัดใจเด้ แต่ก็หนีบ่ได้ เฮ็ดจั่งใด หูมันอยู่นี่นะ หนีบ่ได้นะ เพราะฉะนั้นประตูใจนี่สำคัญเด้นะ สิเข้าใจบ่เข้าใจ ฮู้ดีบ่ฮู้ดี อยู่ที่ใจเฮานี่ล่ะ เปิดนะ เปิดใจเจ้าของ รับนะ รับเอา รับความรู้ ความเข้าใจ รับธรรมะของครูบาอาจารย์ หลายๆ รูปหลายองค์มาฟัง ฟังแล้วก็เอาไปคิด ไปพิจารณา อันใดเป็นประโยชน์กับเฮา เฮาก็เอามาใช้ อันใดคิดแล้วมันบ่เป็นประโยชน์กับเฮา เฮาก็ถิ่มไป มีแค่นั้นนะ ปล่อยและวาง หรือจะเอาวางและปล่อย มีแค่นั้น ลองไปคิดเบิ่งเอา บ่ให้เถียงกันเด้นี่ความหมาย เอาไว้เถียงกันโลด บ่เป็นหยังนะ มันยังสิได้ข้อสรุปของเจ้าของนั่น คือให้มันตีปัญหานะ ขบปัญหา ตีปัญหาให้แตกนะ ไผตีปัญหาแตก ผู้นั้นก็สิเข้าใจนะ ตอนนี้เที่ยงคืนกับ 20 นาทีนะ คือสิพอสมควรดอกเนาะ แม่ออก พอสมควรดอกนะ พ่อออกมีอยู่บ่ คือบ่เห็นจักคน โอ้ มีอยู่พุ้นเด้ ป๊าด นั่งเดี่ยว อ๋อ นั่งเดี่ยวเลยนะ แยกหมู่แยกพวกเนาะเจ้านี่เนาะ นะ แม่ออกหลายกว่า เสียเปรียบนะ ก็ยังดี ยังมีพ่อออกอยู่ สาธุนะ เหลือสองนะ เหลือสองคน ดีแล้วนะ ไปบ้านใดก็คือกันนั่นละ เหลือน้อย พ่อออก เหลือแต่แม่ออกนี่แหละ ดี ดีคือเก่านะ อนุโมทนาบุญนำเด้อ กับทุกท่านทุกคนนะ ญาติโยม อุบาสก อุบาสิกาทุกท่านนะ ที่ได้เข้ามาร่วมกันมาปฏิบัติธรรมนะ มานั่งฟังเทศน์ฟังธรรมนะ ได้เสียสละเวลาอันเป็นประโยชน์ของเจ้าของ เสียเวลาอันเป็นคุณค่า ทางครอบครัวของเจ้าของมาเฮ็ดมาทำแบบนี้ เฮ็ดได้ยาก แต่เมื่อได้เฮ็ดแล้ว ก็ขอให้มีความภาคภูมิใจ มีความปีติยินดีในการกระทำของเจ้าของนะ แค่นั้นแหละ สุดท้ายนี่ก็บ่มีหยังนะ ก็ขออ้างอิงเอาคุณพระศรีรัตนตรัยนะ มีคุณพระพุทธ คุณพระธรรม มีคุณพระสงฆ์ คุณงามความดี บุญญาบารมีของพ่อแม่ครูบาอาจารย์นะ พระเจ้าพระสงฆ์ คุณงามความดีของออกตนญาติโยมทุกท่านทุกคนนั่นแหละนะ ได้มาร่วมกัน เป็นตบะ เป็นเดชะ เป็นพลวะ เป็นปัจจัย เป็นอุปนิสัยตามส่ง ให้ท่านทั้งหลายมีความสุขกาย มีความสบายใจ ปรารถนาสิ่งใดสิ่งหนึ่ง ซึ่งเป็นไปได้โดยชอบ ประกอบไปด้วยศีลธรรมนะ บ่ผิดกฎหมายบ้านเมือง และประเพณีอันดีงามแล้ว ขอความคิด ความปรารถนาของท่านทั้งหลายจงพลันสำเร็จด้วยพุทธคุณ จงพลันสำเร็จด้วยธรรมคุณ จงพลันสำเร็จด้วยสังฆคุณ ด้วยกันทุกท่าน ทุกคน ทุกประการเทอญ สาธุ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ซึ่งเป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้วพระองค์นั้นด้วยเศียรเกล้า ขอนอบน้อมแด่พระธรรม ซึ่งเป็นคำสั่งสอนของพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้วด้วยเศียรเกล้า ขอนอบน้อมแด่พระอริยสงฆ์ ซึ่งเป็นผู้ปฏิบัติดีปฏิบัติชอบและตรัสรู้ตามพระสุคตเจ้าเหล่านั้นด้วยเศียรเกล้า กราบขอโอกาสครูบาอาจารย์ พระเถระ พระมหาเถราเถระนะ ทุกรูปด้วยความเคารพ ขอเจริญพรญาติโยมนะ ทุกท่านทุกคน นั่งตามสบาย การเทศน์ก็สิเทศน์ฉบับย่อที่สุดนะ ที่ฟังมานะ เอาจัก 5 นาทีก็พอเนาะ นะ ยังบ่ทันพอ บ่ ฟังมาตั้งหลายกัน บ่แม่นนักเทศน์ แต่เพิ่นก็ให้ขึ้นธรรมาสน์ มาเยี่ยม ถือโอกาสว่ามาเยี่ยม นะ นักเทศน์องค์ต่อไป อาจารย์ต้องอยู่เหมาผู้เดียวก็ได้ดอกเนาะ นะ นะ ก็บ่คือฟังลำปานใดเนาะยายเนาะ ฟังธรรม ฟังลำคือสิเหลือหลายอยู่ดอก ฟังธรรมก็สิส่ำนี่แหละ คัดมาแล้วแม่นบ่ แปลว่าสิเข้าวินจักคน คิดว่านี่ นะ ผู้ใดสิเป็นผู้ชนะ จิตังเมเนาะ ผู้ชนะแล้วเด้ นะ เบิ่งนักวิ่ง นักกีฬาเขาแล่น เขาก็มีอันดับ 1 อันดับ 2 เนาะ ขนาดคัดใส่กัน นะ นักปฏิบัติธรรมก็คือกัน นะ จั่งปฏิบัติธรรมสอดแจ้งได้หยัง ก็สิได้ความอดทน มันสิมา แม่นบ่ ได้ ขันติปารมีสัมปันโน เฮาสวด แต่ว่าตัวนี้ของจริงเด้ นะ ขันติปารมี สิเข้าไปสู่อุปปารมี นะ แล้วก็ไปมีสามระดับนะ ปรมัตถปารมี เนี่ย มีสามระดับ ตอนที่ใหม่ๆ หัวค่ำมันบ่ทันง่วง บ่ทันง่วง บ่ทันหนาวเนาะ ก็คิดว่าสิอยู่สอดแจ้งได้อยู่แม่นบ่ มันง่วงเข้าก็เปลี่ยนเด้ ใจเฮานี่ เห็นหม่องมันเปลี่ยนอยู่บ่ ผู้นอน นะ มันก็สิเปลี่ยนไปเด้ จากความตั้งใจ คนที่ตั้งใจแล้วก็สิเฮ็ดคือความตั้งใจได้นี่ก็น้อยเด้ ถือว่าน้อยนะ หายาก คันเป็นเพชรก็เป็นเพชรเม็ดงาม พระอริยเจ้าเป็นหยังคือน้อย เพราะว่ากว่ามันสิคัดสิกรองมานะ แต่ว่าเฮาเฮ็ดมันก็เป็นบารมีอยู่ดอกนะ ที่เฮามาเฮ็ดนี่ อาจสิบ่ได้ความสงบ อาจสิบ่ได้ อันนี้ คือหมู่เพิ่นนะ มานั่งบ่ได้ความสงบ ได้แต่ความวุ่นวาย แต่ว่าใจมันสู้ มันก็สิได้ขันติ ได้วิริยะไปในโต แต่เฮาสู้จนไปฮอดแจ้ง ก็สิได้สัจจะนะ ได้บารมีนะ บ่แม่นว่านอนหรือว่าอยู่ซื่อๆ มันสิเกิด บ่แม่นเด้ มันต้องสร้าง โดยเฉพาะชาวพุทธเฮานี่ สิมักอ้อนวอน บ่มักลงทุนเนาะ แม่นบ่โยมว่า นะ คันตั้งใจ คันเฮ็ดบุญปุ๊บก็สาธุเด้อ ให้ผู้ข้านะ อยู่ดีมีแฮง ให้ผู้ข้าประสบความสำเร็จนะ อาตมาอยู่ใกล้ธาตุพนม ส่วนมากโยมไปขอ ไปขอหลายกว่าไปแลก บ่มีผู้ใดว่าสาธุเด้อนะ ให้ผู้ข้าได้อยู่ดีมีแฮง ผู้ข้าแข็งแรงนะ ประสบความสำเร็จ ผู้ข้าสิปฏิบัตินะ จักเดือนหนึ่งจั่งซี้ ปฏิบัติธรรมจัก 7 มื้อ ให้ผู้ข้าประสบความสำเร็จจั่งซั้น บ่มีเด้ แต่ว่าส่วนมากก็สิมีแต่ขอ แม่นบ่โยม เฮาเป็นผู้หนึ่งในหั้นอยู่บ่ คันขอได้มันบ่มีผู้ใดจนดอกเนาะ แม่นบ่ นะ เฮาไปเบิ่งไอ้พุทธเจ้า หรือว่าครูบาอาจารย์เพิ่นบำเพ็ญมานี่ ก็ย้อนบ่มีนี่เด้ นะ ย้อนบ่มี ย้อนมันบ่เกิด ย้อนมันบ่เป็น นะ เพิ่นก็เลยต้องบำเพ็ญนะ ทานบารมี ศีลบารมีที่เฮาสวด ก็ค่อยบำเพ็ญมาจนนะ จนเพิ่นเต็มนะ ขนาดเต็มก็ยังใช้เวลาตั้ง 6 ปีพุ้นเนาะ พระพุทธเจ้าบารมีเต็มแล้วเด้นะ ใช้เวลาตั้ง 6 ปีจั่งประสบความสำเร็จ จั่งได้ตรัสรู้ เว้าง่ายๆ นะ ชาวพุทธเฮาเดี๋ยวนี้ก็นะ ส่วนมากก็สิขออ้อนวอนหลายกว่าสิลงมือปฏิบัติแลกเอานะ ไทเฮาเจ้าข้อยที่นั่งอยู่นี่ก็ถือว่าเป็นผู้หนึ่งนะ ถ้ามันพอสู้ได้ก็ลุกขึ้นมา อยากลุกขึ้นมาสู้ ก็เป็นเรื่องยากอยู่ดอก เพราะอินทรีย์เฮามันต่างกันเนาะ มันต่างกัน ความอดทน ความอดทนมันต่างกันนะ จั่งบางคนถืกขี้เข็บตอดเนาะ แมงงอดตอด ทนได้ บางคนได้ส่งโรงพยาบาลพุ้นเด้โยม บ่คือกันนะ ฉะนั้นเฮามาปฏิบัติจั่งซี้ก็พอทนได้ก็ทนเอา ฝืนไป อันนั้นสิเป็นบารมี มางานนี่เคยนั่งสู้ นั่งทนได้เที่ยงคืน ไปงานอื่นก็เอามาจักตี 1 ตี 2 ก็ค่อยเพิ่มไป นี่คือการปฏิบัติธรรมของเฮา ครูบาอาจารย์เพิ่นก็พา โดยเฉพาะอาจารย์น้อม พาประพฤติปฏิบัติอยู่เรื่อยๆ จักหน่อยก็งานปริวาสนะเนาะ เมื่อกี้ก็ได้ยินข่าวว่าจัดมาเดือนหนึ่ง งานหลายก็เพื่อตอบแทนนะ บุญคุณ คุณข้าวคุณน้ำของศรัทธาญาติโยมนะ ผู้มองเห็นประโยชน์ เฮามาก็มาขวนขวายเอานะ เบิ่งสังเกต ถือว่ามาสังเกต มาสำรวจเจ้าของ เห็นความก้าวหน้าของนะ การประพฤติปฏิบัตินะ โดยเฉพาะการปฏิบัติธรรมนะ เฮามานี่นะ เคยสำรวจเจ้าของบ่นะ เครียดน้อยลงอยู่บ่นะ ความโกรธมันลดลงจักหน่อยบ่นะ ด่าเด้ เซาด่าลดลงจักหน่อยบ่ เซาปล่อย เซาด่า เซาปล่อย หรือปล่อยเก่งกว่าเก่าบ่ เว้าพื้นก็เก่งแม่นบ่ ลดลงจักหน่อยบ่ คันเห็นมันลดลงนะ อาตมาว่าบ่ต้องหูทิพย์ตาทิพย์ดอกนะ บ่ต้องนั่งให้มันเห็นหูทิพย์ตาทิพย์ดอก เอาแค่นี้ก่อนนี่นะ เฮามาเฮาระงับได้บ่ อยู่บ้านระงับได้บ่ สิจ่ม สมมุติเฮาเห็นสิ่งที่เฮาบ่พอใจจั่งลูกจั่งหลานนี่นะ สิฮ้ายให้เขา สิป้อยเขานี่ สิด่าเขานี่ มันยับยั้งได้จักหน่อยบ่ คันมันยับยั้งได้จักหน่อย แสดงว่าเฮานะ เฮาถือว่าเข้าวัด เข้าฮอดวัดนะ วัดจิตวัดใจนี่ เห็นนะ เห็นพฤติกรรมของเจ้าของ ค่อยเปลี่ยนไปเทื่อเล็กเทื่อละน้อยนะ คันมันค่อยเปลี่ยน ค่อยเป็น ค่อยไป แสดงว่าเฮาพัฒนาขึ้น เฮาเฮ็ดดูๆ ขันติปรมังตโปติติกขา ขันติคือความอดทนอดกลั้น เป็นธรรมเครื่องเผากิเลสอย่างยิ่ง เพิ่นว่า คันเฮาเฮ็ดตัวนี้ได้ มันก็สิค่อยสั่งสมไปนะ ค่อย จากที่เคยป้อย เคยจ่ม เคยด่า มันก็สิค่อยลดลง ลดลงนะ เอาเข้าคักๆ นี่ มันก็สิเป็นคนขี้คร้านเว้าพุ้นล่ะยาย เอาเข้าคักๆ นี่ มันเข้าใจนะ เฮามีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นพวกพ้อง มีกรรมเป็นแดนเกิด เป็นหยังจั่งมาพ้อแบบนี้ จั่งได้ลูกแบบนี้ จั่งได้หลานแบบนี้ จั่งได้สามีแบบนี้ จั่งได้หมู่แบบนี้ มันสิเข้าใจเด้ ที่เฮาสวดไป บางเทื่อมันก็ได้แค่สวด ปะทะปรมะ เข้าถึงแค่บทนะ เข้าฮอด เข้าถึงแค่บท แต่มันบ่ได้ออกนะ มันบ่ได้เห็นนะ บ่ทันเห็น ถ้ามันเห็นนะ มันสิเข้าใจ และอยากให้การปฏิบัติธรรมของเฮามันเปลี่ยนนะ มันก้าวหน้า เฮาก็ต้องหมั่นสังเกตนะ จั่งเข้ามาลานธรรมนะ โดยเฉพาะนะ ในสถานที่เข้าที่ประชุมนะ ให้สงบเสงี่ยมนะ หลวงพ่อสมภพเพิ่นสำคัญเด้นะ เข้ามาสู่สถานลานธรรม เห็นหมู่นั่งหมู่ภาวนาอยู่ เพิ่นก็ให้เงียบๆ เพิ่นให้บ่ให้เสียงดัง คือมัน คันแม่นเฮาเป็นนักปฏิบัติธรรมอีหลีนี่ เห็นความเปลี่ยนแปลง มันสิฮู้จากสถานที่นะ เคารพสถานที่ เคารพหมู่คณะ คือการเคารพเจ้าของนะ ก็บ่แม่นว่าจนอันนี้เด้ จนเครียดเด้นะ บ่แม่นว่าไปเพ่งไปเข่งจนนั้น มันสิเป็นของมันเองยาย มันสิค่อย ในใจเฮา มันสิค่อยกลั่นกรองไปนะ คันเฮาภาวนาบ่ขาดบ่ทิ้งนะ บ่ลืมสติ ครูบาอาจารย์เพิ่นว่าลืมลมหายใจแล้วบ่ คันลืมมันสิไปทางข้างเด้นะ มาก็มาเบิ่งนะ สังเกตเฮานะ เบิ่งลมหายใจเข้าหายใจออกนะ ทนได้ก็ทน ทนบ่ได้ก็ขยับเปลี่ยนไป สู้ไปนะ สู้ไป มันได้น้อยได้หลายก็บ่ว่า แต่ว่าเฮาสู้ คันเฮาสู้ เฮาพัฒนานะ เฮาก็สิได้ขันติ ได้วิริยะ ได้สัจจะบารมีนะ ในโตมันเองนะ ค่อยฝึก ค่อยสั่งสมไปนะ ทนไปนะ ฟังครูบาอาจารย์ก็เก็บเอาไปนะ บางรูปอาจสิถืกจริตเฮา บางรูปอาจสิบ่ถืกจริตของเฮา แต่เฮาก็ฟังนะ ฟังไว้เป็นข้อมูลนะ เฮาเฮ็ดไปพ้อไปถึงมันสิเข้าใจของมันเองดอกนะ ค่อยฝึกไปนะ ครูบาอาจารย์ก็นะ เพิ่นจัดขึ้นก็เพื่อสิฝึกนะ อาจสิฟังลำเพลิดเพลินไป จิตมันอยู่ข้างนอกก็อาจสิม่วนนะ แต่ว่ามาฟังเทศน์ เพิ่นสิเว้าเรื่องในกายนะ เว้าเรื่องมันสิเห็นนะ มานั่งจั่งซี้คือเจ็บ โอ้ คือปวดแข้งปวดขานะ คือมัน สติมันอยู่ข้างใน มันก็สิค่อย มันสิเห็นนะ มันก็เลยนะ คือคิดหลายแท้ คือบ่สงบ คือเจ็บแท้นะ บ่คือเฮาเฮ็ดแนวอื่นนะ ก็ฝึกไปนะ มีความเชื่อ อาจสิได้น้อยได้หลายก็ขึ้นอยู่กับเฮานี่แหละ ชาตินี้เพียงพอบ่ ปฏิบัติธรรมมาหลายเพียงพอบ่ รับประกันได้บ่ว่าเฮาตายไปสิบ่ตกนรก รับประกันเจ้าของได้บ่ว่าสิได้ขึ้นสวรรค์นะครับ สังเกตเอานะ พิจารณาเอา ถ้าเฮาเครียดหลายอยู่ ยังซังหลายอยู่ ยังโลภหลายอยู่ มันก็บ่แน่เด้เนาะ อาจสิเนี่ยไปนรกพุ้นแหล้วหลายกว่า อาตมาก็ยังบ่ทันมั่นใจเจ้าของอยู่เด้ โยมเอ้ย ตายไปนี่จักสิได้ขึ้นสวรรค์หรือบ่ก็บ่แน่ใจเด้นะ การบวชที่ย่อหย่อนย่อมถูกฉุดไปนรกฉันใดนะ การปฏิบัติธรรมที่ย่อหย่อนนะ เหมือนยาคาที่จับไม่ดี ย่อมบาดมือผู้จับฉันใด นะ บ่แน่เด้ ฉะนั้นเฮาฮู้ว่ามันบ่แน่นอน เฮาก็มาเบิ่งนะ มาพิจารณาเอา อันใดพอละ พอเลิก พอเพิกถอนได้ก็ถอนไป ละไปนะ สั่งสมคุณงามความดีนะ หมั่นให้ทาน หมั่นรักษาศีล หมั่นภาวนา มันบ่ขาด เพื่อเป็นนะ การสั่งสมนะ เป็นเสบียงในการเดินทางนะ เพื่อให้เกิดความมั่นใจ การตายก็สิตายอย่างมั่นใจ อย่างครูบาอาจารย์ที่เพิ่นปฏิบัติดีๆ เพิ่นบ่อยากอยู่ดนเด้ เป็นหยังเพิ่นอยาก โอ้ ตายก็ดี เพราะว่าเพิ่นมีหม่องนะ มีความเชื่อว่าเพิ่นสิบ่ได้ไปลำบากในข้างหน้านะ เฮาที่ย้านตายก็ส่วนหนึ่งที่เฮาบ่มั่นใจว่าเจ้าของสิได้ไปหม่องใดล่ะเนาะ มันก็เลยบ่มั่นใจ ฉะนั้นมาอยู่จั่งซี้นี่ เป็นหลวงพ่อเกยเฮาเนาะ นะ ถือว่าเป็นพระที่ปฏิบัติดีผู้หนึ่งอยู่เด้ นะ สุปฏิปันโน เป็นผู้ปฏิบัติดี อุชุปฏิปันโน เป็นผู้ปฏิบัติตรง ญายปฏิปันโน เป็นผู้ปฏิบัติเพื่อธรรม สามีจิปฏิปันโน เป็นผู้ปฏิบัติสมควรแก่ธรรม นะ ก็ถือว่าเพิ่นเป็นเนื้อนาบุญพอสมควรอยู่เด้ นะ เฮาก็มาสร้าง มาเฮ็ดตามฮอยเพิ่น เฮาก็ตั้งใจเอา ในมื้อนี้ก็คือสิบ่ได้ใช้เวลาหลายดอกนะ แต่มาบ่แม่นนักเทศน์ อาจารย์เพิ่นประกาศชื่อ คันสิบ่ขึ้นมาก็สิเอาส่ำนี้แหละเนาะ นะ เอาส่ำนี้ละ เอาไว้ถ้าฟังการอื่นเนี่ย นั่นก็ฝากไว้เนาะ นะ ถือว่ามาพบ มาพ้อ มาเยี่ยมกัน ให้เทศน์นี่บ่ปานใดเลย ยาย คันให้ลำนี่พอได้อยู่ นะ หัวโล้นอยากลำ หัวดำอยากเทศน์ เพิ่นว่า ไปสิเอาจักกลอนอยู่บ่ มันพอซื่นเนาะ คึดฮอดพ่อใหญ่วีรพงษ์ลาวลำ หรือสิลองมันบ่ได้ ลองฟังยาคูลำมันบ่ สิใส่บาตรให้ฉันบ่เนี่ย ฮะ คันสมมุติว่าโอขึ้นนี่ฮะ คันโอละเนาะ ลำมื้อนี้ผู้ชายดีผู้หญิงชั่ว ผู้หญิงเป็นตะกั่ว ผู้ชายเป็นทองคำ พระแนบเพิ่นว่า คืออยู่บ่ยาย ดีแต่เพิ่นแต่ดอกติ แนวที่มันมักนี่มันเพลินแน่เนาะยายเนาะ แนวที่มันมัก คันได้ฟังแล้วหูซื่นตาบานโลดนะ ลำก็พอลำได้อยู่ยาย คันลำก็ย้านเพิ่นเว้าพื้น ยาคูวัดป่าคือลำเนาะ สบาย แต่ว่าโยมเฮ็ดหยังก็ถืกหมดเด้เนาะ คันยาคูเฮ็ดแนวบ่แม่นแน่ก็ถืกเว้าถืกว่าไป จั่งที่เฮาเห็นเป็นข่าวนะ ที่เฮาเห็นเป็นข่าวบ่ดี ขะน้อยโยมบ่ใส่บาตรหลายนะ เป็นข่าวโยมบ่ใส่บาตร แต่จริงๆ เฮาก็บ่ได้มีส่วนกับเพิ่นเด้เนาะ จั่งหยังวัดพระบาทน้ำพุบ่ ดังเด้เนาะ พระบาทน้ำพุ โยมเคยใส่บาตรให้เพิ่นอยู่บ่ เว้าพื้นเพิ่น ฮะ เคยใส่บาตรให้เพิ่นกินจักเทื่อบ่ เว้าพื้นเพิ่นน่ะนะ พระที่เพิ่นหยัง ทิดแย้มบ่ ทิดแย้มน่ะ ดังเติบเด้เนาะ ว่าเพิ่นบ่ดีจั่งซั้นจั่งซี้เนี่ย เคยใส่บาตรให้เพิ่นกินจักเทื่ออยู่บ่ ฮะ คือมีสิทธิ์ไปว่าเพิ่นเนาะ คันสมมุติว่าอาตมาเว้าพื้นโยมอยู่นี่นี่ โยมสิเครียดเด้ แม่นบ่โยม คันเว้าต่อหน้านี่โยมเครียดเด้ แต่ว่าโยมเวลาเห็นเขาเป็นจั่งซั้น เพิ่นเป็นจั่งซั้น เว้ากันทั่วประเทศเนาะ บ่คิดว่าเฮาบ่มีบุญคุณต่อกันจักหน่อย คันใส่บาตรให้เพิ่นกินก็พอนั่งเว้าอยู่จักเบิดมื้อเนาะ เว้าเบิดมื้อก็พอเว้าเด้ คนเฮาคันได้เรื่องบ่ดีนี่ โอ้ ชวนกันนะ บ่แยก บ่แยกเด้ บ่แยก บ่แยก มั่ว เพิ่นจั่งเอิ้นว่าคน ฉะนั้นเฮามาอยู่นี่ คันบ่จำเป็นอย่าไปเว้าพื้นครูบาอาจารย์เด้อ อย่าไปเว้าเด้ ตกนรกเด้ ตกง่ายๆ หนึ่งเด้ บ่ตกยากเด้ เป็นเรื่องของใครของท่าน เป็นเรื่องของไผของมัน เบิ่งเฮานี่ อบรมเฮาดีแล้วบ่ เบิ่งเฮาดีแล้วบ่ สั่งเจ้าของได้แล้วบ่ ดูตัวเองออก บอกตัวเองเป็นแล้วบ่ เนี่ย มันนักปฏิบัติธรรมมันต้องหันมาเบิ่งเจ้าของ บ่ต้องหัวซาผู้ใดดอก เบิ่งเจ้าของ อบรมเจ้าของนี่ ห้ามเจ้าของได้ ใส่เจ้าของได้นะ ในสิ่งที่มันควร ถือว่าคุ้มเลยเด้ ส่ำนี้ถือว่าคุ้ม ก็ฝากไว้ส่ำนี้แหละ บ่ฝากไว้หลายละ รักษาไว้เด้อ 20 นาทีพอเนาะ ถือว่ามาเยี่ยมมายาม อาตมามีอยู่หม่องเพิ่นเอิ้นชื่อเดียว แต่มีชื่อเดียวเลยแหละ แต่เพิ่นเอาชื่อเล่นกับชื่ออีหลีมารวมกัน ส่วนมากเพิ่นก็สิเอิ้นโอเล่ แต่ว่าเหลียวเบิ่งหน้าคือเขมรเนาะ บ่คือฝรั่ง คือบ่คือฝรั่ง คือเขมรนี่แหล่ๆ กำๆ กะอย่ามันดอกเนาะ นะ นี่มันเลือกเกิดมาจั่งซี้ จริงๆ มันเลือกเกิดได้อยู่ดอกยาย ถ้าเฮามีความเชื่อ พุทธเจ้าเพิ่นสอน เลือกเกิดได้ ศีลนะ ศีลนี่เฮ็ดให้ผิวพรรณดี เฮ็ดให้สวดทรงสัณฐานดี เพิ่นว่านะ ที่เฮาสวดนิธิกัณฑสูตรนะ ในนิธิกัณฑสูตรนะ บุญ แสดงว่าแต่ก่อนคือสิเฮ็ดบาปไว้หลาย แต่เฮ็ดบุญนำนะ เกิดมาก็ได้ได้สีนี่ กะอย่ามันดอกเนาะ ถืกไฟก็สิเซาอยู่ดอก ถืกไฟก็เซาดอก กะอย่ามันนะ ชื่อสัญญาเพิ่นเอามารวมกันกับโอเล่ แต่ส่วนมากก็สิเอิ้นแต่โอเล่ โอเล่นะ มาได้มานะ เคารพนับถือครูบาอาจารย์ เพิ่นก็ได้มาเยี่ยมมาเล่นนะ เพิ่นก็นิมนต์ให้เทศน์ แต่มากบ่แม่นนักเทศน์ดอกยายนะ ครูบาอาจารย์ถ้าฟังเพิ่นเนาะนะ ก็ถือว่าขึ้นมาเยี่ยม มาปรารภ มาพบมาพ้อ 10 ปีล้ำ 20 ปีล้ำ บ่เห็นกวาง บ่เห็นกวางมายามมั่ง เขาขึ้นเล่าพ้อหน้าเจ้าเทื่อเดียวนางเอ้ย มาพ้อ คันมีโอกาสก็ไปเที่ยวธาตุพนม ไปทางธาตุพนมก็ไปแวะห้วยคำไหลเนี่ยเด้อ วัดป่าห้วยคำไหลนะ คันไปทางคำตะกร้าก็วัดป่านายางนะ มีสองหม่องนะ อยู่ทางธาตุพนมเพิ่นถวายที่ประมาณ 12 ไร่นี่แหละนะ ก็เลยได้ไปอยู่พุ้น 4-5 ปี แต่ก่อนก็อยู่วัดป่านายาง บ้านหนองบัวสิม อยู่ใกล้ๆ หลวงพ่อสมภพนะ ตอนนี้ก็เตรียมตัวสร้างวัดใส่หนี้ มันได้หลายหม่อง สิ่งละอันพันละหน่อยที่ได้ปรารภไปก็เก็บไปใส่เด้อ อันใดมันพอเป็นประโยชน์นะ เรื่องหลักศีลหลักธรรมกับตามฟังครูบาอาจารย์ อาตมาก็ได้ส่ำนี้แหละนะ ถือว่ามาพบมาพ้อนะ ก็ให้ได้เกิดความมั่นใจก่อนเฮาสิตายเด้อ ภาวนา บ่ต้องเฮ็ดหลายดอก เอาแค่ลมหายใจเข้ากับหายใจออก บ่ต้องเฮ็ดหลายยาย เอาแค่ลมหายใจเข้าหายใจออก อย่าให้มันขาด ให้มันต่อเนื่อง แล้วเฮาสิฮู้ในสิ่งที่เฮาได้ยินได้ฟังได้สวดมาเนี่ย มันสิค่อยปรากฏขึ้น ถ้าเฮาบ่ขาดเด้นะ ภาวนาบ่ขาด มันสิฮู้โดยตัวของมันเองนะ บ่ต้องไปบังคับให้มันฮู้ บ่ต้องไปตามหานะ มันสิฮู้โดยของมันเองดอก มันสิค่อยเปลี่ยนแปลงไป อาจสิช้าแหน่ อาจสิเร็วแหน่นะ ตามบุพกรรมที่เฮาสั่งสมมา เอาในท้ายที่สุด ก็ขออ้างอิงเอาคุณพระพุทธพระธรรมพระสงฆ์จงมาร่วมเป็นตบะเดชะพลวะปัจจัย ส่งผลดลบันดาลให้ท่านทั้งหลาย ปรารถนาสิ่งหนึ่งประการใดที่บ่ผิดในทำนองคองธรรมขององค์สมเด็จสัมมาสัมพุทธเจ้า ขอความปรารถนานั้นจงพลันสำเร็จ พลันสำเร็จ เป็นผู้เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ เกิดชาติใดภพใด คำว่าทุกข์ว่ายาก คำว่าลำบาก อย่าได้พบ อย่าได้พ้อ เกิดมาก็ขอให้พบพ้อพระพุทธศาสนา ได้ฟังธรรมต่อหน้าพระพักตร์ เป็นผู้เข้าถึงธรรม พ้นจากการเวียนว่ายตายเกิดในวัฏสงสาร โดยทั่วกันทุกท่านทุกคนเทอญ สาธุ